안녕하세요. 1번 거주 아웃도어제 루어 신동입니다. 오늘은 상품 리뷰입니다. 일단 아마존에서 샀는데 중국에서 배송이 되어가지고 깨끗이 이제 세척 작업하고 있는 거죠. 좀 불안해가지고 삶고 씻고 하고 있는 중인데 산 거는 한 달 전에 산 것 같은데 배송이 많이 늦었어요. 직화에 사용 가능할 것 같은 스텐 물병인데 물병이 약 1000엔, 물병 고리가 약 400엔 정도 했는데 지금 아까 확인해 보니까 물병 고리는 지금 재고가 있었고 물병인 재고가 없다고 나오더라고요. 일단 둘 다 링크 걸어 놓겠습니다. 이런 형태가 지금 제 스타일에 맞을 것 같아가지고 가방 사이드 포켓 있죠. 거기 딱 들어갈 것 같고 아니면 저기 뚜껑에 지금 보이는 고리에 카나비라를 걸어가지고 가방 바깥쪽에도 대롱대롱 달아서 필요할 때 금방 사용할 수 있는 그런 형태인 것 같습니다. 저기 저 무슨 링이지 저게? 실리콘 링? 의외로 쏙 빠지더라고요. 벤치까지 들고 왔는데 빼려고. 근데 빠지고 빼고 나서 생각해 보니까 저게 없는 경우가 더 나을 것 같아요. 뚜껑을 살짝 닫아놓고 직화에 올려놓으면 폭발하나? 뚜껑은 이제 살짝만 닫는 거예요. 살짝만 그 뭐지? 한 바퀴 정도? 일단 한 해보려고요. 보증기가 안 올라오면 위험한 상황이겠죠. 원래는 뚜껑 닫아가지고 물을 때울 예정은 없었어요. 근데 그 실리콘이 빠지는 바람에 이것도 가능하겠다 싶어가지고 방수 누수죠 누수. 예. 생각보다 제품이 좋아가지고 좀 깜짝 놀랐어요. 이게 가성비 좋은 것 같아요. 지금까지는 물이 전혀 셀 기미가 안 보입니다. 그냥 뚜껑 닫고 사용할 예정은 전혀 없었거든요. 직화 위에 뚜껑 열고 물을 데울 목적으로 샀는데 뚜껑은 그냥 액세서리였어요. 근데 뚜껑이 의외로 좋았어요. 저기 재질도 좋고 저기 재질이 대나무 같은데 예, 마감 처리도 괜찮은 것 같고 예, 의외로 좋아가지고 지금 좀 여러 가지 생각하고 있는 중입니다. 저게 원래 집게가 사용 목적이 PC 마우스 오프너인가? PC 물고기 입 벌리는 도구로 판매하고 있는 건데 끝이 날카로워요. 그래가지고 저기 가물치 같은 거 있죠. 이빨 사나운 애들. 예, 그런 입 벌리는 게 만든 도구인데 좀 잔인한 도구죠. 예. 어쨌든 원래는 그런 목적으로 놨는데 물병이 딱 들어갈 것 같아가지고 예, 근데 딱은 안 들어가고 어설프게 들어가요. 철사 같은 게 생각보다 두껍고 단단해가지고 쉽게 안 이어져요. 보시면 알겠지만 이제 풀파워거든요. 지금 풀파워로 돌린데도 한 번 돌릴 때마다 1mm 정도만 피해지는데 예, 적어도 내구성은 괜찮은 것 같습니다. 어느 정도의 커브 값을 찾았습니다. 안으로 쏙 빠지지도 않고 밖에서 당겨도 그렇게 쉽게 빠지지 않는 양쪽 다 걸리는 각을 찾아서 이 작업은 이제 완성이 돼가지고 이 이후의 작업은 이제 마감 작업입니다. 끝처리 작업이라든지 특별히 설명할 것도 없고 쭉 봐주시기 바랍니다. 사용하고 나서 꼭 사용 후기도 올리겠습니다. 후기도 기대해 주세요. 감사합니다.